আল্লাহর পেয়ারা হাবিব খানায়ে কাবা তওয়াফরত অবস্থাত একদিন এক ব্যক্তি, ইবা তহনও ব্যক্তি আছিল, সাহাবী নয়, যিবার নাম আছিল দে ফুজাইল ইবনে উমাইর। মক্কা বিজয়র ফরে সাহাবীর সংখ্যা প্রতিনিয়ত বাড়ের, ইসলামর বাণী চতুর্পাশে হুরহুর গরিয়েরে বাড়ি যার। এই অবস্থাত তাত্তে হঠাৎ গরিয়েরে আল্লাহ রসুলর প্রতি আক্রোশ জাইগ্যে, হিংসা জাইগ্যে, আল্লাহ রসুলরে হত্যা গরিবো। এই ফুজাইল ইবনে উমাইর চিন্তা গইল্যো দে, আল্লাহ রসুলর লই সবসময় কিছু সাহাবী একেবারে আঠার মতো লাগি থাকে, গার্ডর মতো থাকে। এক্কান জাগাত আল্লাহ রসুলর লই হনো সাহাবী গা লাগাইয়েরে কিংবা রক্ষা গরিবার উদ্দেশ্য লই ন থাকে। ইয়ান অইল দে খানায়ে কাবার তওয়াফরত অবস্থাত। তে চিন্তা গইল্যো দে, আঁই মুসলমান কাফের ইয়ান তো ভেদাভেদ গইত্তো ন। এক্কা চাদর গাত দিয়ুম, চাদরর ভিতরে গরি এক্কা ছুরি রাইক্কুম। মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে তওয়াফ গরিবো, আঁই ফিছদিত্তুন ইবারে আঘাত গরিয়েরে মারি ফেলাইয়ুম। আল্লাহ রসুলরে এন্ডিল্যা আঘাত গইত্তো চাইয়ে দে, হত্যা গইত্তো চাইয়ে দে অসংখ্য ঘটনা আছে। আল্লাহ রসুলরে আল্লায় অন্য হনো মানুষ দ্বারা আঘাত গরিয়েরে আল্লায় দুনিয়াত্তুন ন নিবো দে। আল্লাহ রসুলরে শহীদি যিয়ান পন্থা আছে, পথ আছে, আল্লাহ ইয়ানদি ন নে। এই আঁরা যে ইয়ত এক্কান রাইত হাডাই দিলাম, আল্লাহত্তে মনে অয় দে, আঁরারে রাইত ইয়ান ঘুমত ন হাডাইয়েরে, দরবারত হাডাইবাল্লাই। এতল্লাই আঁরা আইত ফাইরগি দে। বউত জনে আইস্যুম ন আইস্যুম দ্বন্দ্ব গইরগি। বউত জনে চিন্তা গরের দে শেষ রাতিয়া গরি যাইয়ুম। বউত জনে চিন্তা গরের দে যাইয়ুম, কিছুক্ষণ সময় থাকিয়েরে আবার আই যাইয়ুম গই। কিন্তু আল্লায় যারারে কবুল গইরগি সারা রাইতল্লাই, ইতারা কি রাইত ইয়ান ন হাডাইয়েরে যাইত ফারিবো না? আল্লায় যিবারে সাহাবী বানাইবো, ইবা যুদি আল্লাহ রসুলরে হত্যা গইত্তো আইয়্যে, শহীদ গইত্তো আইয়্যে, ইতাত্তে সাহাবী অইয়েরে যন ন ফরিবো? ইতে তো হত্যাকারী অইয়েরে যাইত ফাইত্তো ন। তহন আল্লাহ রসুলে সামনদি তওয়াফ গরের, তাই আল্লাহ রসুলর পেছনে পিছনে দুয়ো তওয়াফ গরি ফেলি, মানে দুই চক্কর দি ফেলি। সাত চক্করে মিলিয়েরে এক তওয়াফ অয়। হঠাৎ গরিয়েরে, মানে, যেই সমত আল্লাহ রসুলরে আঘাত গরিবো, চাদর ফাঁক গরি ফেলি, চাদরর ভিতরত্তুন ছুরিও বাইর গরের, এন অবস্থাত আল্লাহ রসুলে পিছনর মিক্কা ফিরিয়েরে হদ্দে, তুঁই কি চিন্তা গইত্তে লাইগ্যো? হনো হতা নাই। ফুছার গরেদ্দে, তুঁই কি ভাইবতে লাইগ্যো, কি চিন্তা গইত্তে লাইগ্যো? এহন তে তো একেবারে আকাশত্তুন মেডিত ফইরগি ফান অবস্থা। যে আঁই যিবারে হত্যা গরিবাল্লাই আইস্যি, ইবা আঁত্তুন ফুছার গরেদ্দে আঁই কি চিন্তা গরির, আঁই কি হইর? তহন এই ফুজাইল ইবনে উমাইর হনো কিছু আল্লাহ রসুলরে আর জোয়াব গরি ন ফারিল, হই ন ফারিল। আল্লাহ রসুলে তার চেহারার মিক্কা কিছুক্ষণ চাই, উগ্গা মুচকি হাসি দি, তার বাম দুধ বরাবর, শরীলর বাম দুধ বরাবর আল্লাহ রসুলর হাত মোবারক রাইক্কে। হাত মোবারক রাহনর দেরি নাই, তে যে ছুরি লইয়্যিল দে আল্লাহ রসুলরে হত্যা গরিবাল্লাই, ছট গরিয়েরে ছুরি ইয়ান চাদরর ভিতরত্তুন ফরি গেল গই। তার ভিতরে উগ্গা কম্পন সৃষ্টি অই গেল গই। মনে অদ্দে এতক্ষণ ফইয্যন্ত ইতার কলবফান আছিল দি এক্কান ময়লা। এহন ইতার কলব ইয়ান দিয়েরে আল্লাহ দেহের। আল্লাহ ইতার কলব ইয়ানর ভিতরে নূরে মুস্তফা ঢালি দিয়ে। ইতে হদ্দে, আঁই আইস্যিলাম দে এক্কান অসৎ উদ্দেশ্য লই। কিন্তু ইগিন হইয়েরে অনর হাছে আঁই নিজরে লজ্জিত ন গরিগুম, শর্মিন্দা ন গরিগুম। অনে আঁরে কালেমার দাওয়াত দিয়েরে আঁরে ইসলামর ভিতরে কবুল গরন। আরেক্কান জোরে ন হন। এই যে আল্লাহ রসুল এক্কানা গরি হাত রাইক্কে দে, হাত রাহনর সাথে সাথে ইতার কলব ইয়ানর মাঝে ইহুদি নাসারার যিয়ান হারাফ জিনিস আছিল, ইয়ান যাইয়েরে আল্লাহর নিয়ামত ইতার কলবর ভিতরে ঢুকি গিয়ে। তইলে আল্লাহর রসুলর হাত মোবারক রাইক্যে দে, ইয়ানর হারনে যদি একজনর কলব যদি ইতে ইহুদি, নাসারা, খ্রিস্টান, ইতে মুসলমান অনর, ইতে ওই ব্যক্তি ইবে ইসলামর দাওয়াত ফঅনর, সাহাবীর মর্যাদা লাভ গরনর মতো ব্যক্তি যদি অইত ফারে দে অয়, আঁরার কলব ইয়ান যদি শাহ আলী রেজার লই এক্কানা কানেকশন লাগাইত ফারি দে অয়। তইলে আঁরা তো মুসলমান, আঁরা তো আর ইহুদি খ্রিস্টান ন। জন্মগতভাবে আঁরা মুসলমান। আঁরার কলব ইয়ান শাহ আলী রেজার রওজার লই ইবার নজর যদি আঁরার কলবর উদ্দি যদি কিনি গরি ফরে দে অয়, ফুজাইল ইবনে উমাইর ইহুদিত্তুন মুসলমান অইয়ে, আর আঁরারে আল্লায় চাইলে মুসলমানত্তুন অলি বানাই ন ফারে? ফারে না ন ফারে? ফারে। এই অলি বানাইবার ফন্থাত, অলি বানাইবার রাস্তাত আঁরা আজি আইস্যি দে। আল্লায় এই শাহ আলী রেজার বেলায়েতি নিয়ামত দিয়েরে, إن في الجسد مضغة فإذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب। এই মানুষর শরীরর ভিতরে, সিনার ভিতরে আল্লাহর দিয়ে এক্কান নূরর গোস্তর টুরা আছে। এই গোস্তর টুরা ইয়ান মানুষ যেত্তে অপরাধ গরে, গুনাহ গরে, তহন গোস্তর টুরা ইয়ান হালা অই যায়। মানুষ যেত্তে আল্লাহর এবাদত গরে, আল্লাহর অলির লই কানেকশনে যুক্ত গরে, তহন এই গোস্তর টুরা ইয়ান নূরে পরিণত অই যায়। তা আঁরা মানুষ অইলাম দে মেডির, কিন্তু কলব অইল দে কিয়র? কলব অইল দে কিয়র? নূরর। এই কলবগান যদি নূরানি বানাইত ফারি, তইলে আল্লাহর অলি অইবাল্লাই আর হনো ফন্থার দরহার আছে না? নাই। যার কলব নূরানি, ইতে দেহে দে বেশি। যার কলবর ভিতরে নূর ঢুক্যে, শাহ আলী রেজার বেলায়েতি দৃষ্টি ঢুক্যে, নজর ঢুক্যে, ইতে চোখ বন্ধ গইল্লে বিশুর নিয়ামত ইয়ান হর হর গরিয়েরে ইতে অনুভব গরিত ফারে। মোরাকাবা এন এক্কান জিনিস, যিয়ানর মাধ্যমে অনুপস্থিত আত্মা অথবা দুনিয়াত্তুন পর্দা গরি গিয়ে দে এন্ডিল্লা আত্মার লই, জীবিত ব্যক্তির লই কানেকশন অনর নামই অইল দে মোরাকাবা। আর এন্ডিল্লা মোরাকাবা অর্জন গরিবাল্লাই স্বাভাবিক মানুষে ফাঁচ ওয়াক্ত নামাজর ভিতরে সীমাবদ্ধ, ফরজর ভিতরে সীমাবদ্ধ। মোরাকাবা যদি গইত্তো মনে হয়, ফালন গইত্তো মনে হয়, জাইনতো মনে হয়, তইলে ইবাত্তে বেশি বেশি নফল এবাদত গরন ফরিবো। নফলর মাধ্যমে ইবে আল্লাহর এন নিয়ামত হাসিল গরিবো। ফরজ তো অইল দে সরি, ফরজ তো অইল দে গুনাত্তুন বাঁচিবার রাস্তা, কিন্তু নফল অইল দে আল্লাহর লই বন্ধুত্ব গরিবার রাস্তা। আল্লায় এতল্লা বুলিয়েরে আঁর পিয়ারা হাবিবরে দিয়েরে হদ্দে, তুঁই যদি বেশি বেশি ফরজ এবাদতর ফাশাফাশি নফল এবাদত গর দে অয়, আল্লায় হদ্দে, يتقرب إلي بالنوافل। তুঁই বেশি বেশি নফল এবাদত গইরগো, আঁই কররব বানাই ফেলাইয়ুম, তোঁয়ারে বন্ধু বানাই ফেলাইয়ুম। তোঁয়ারে আঁর বন্ধু বানাই ফেলাইয়ুম। ওলি শব্দর অর্থ অইল দে বন্ধু। ইতারা আল্লাহর বন্ধু কিল্লা অইয়ে দে? আল্লাহর এবাদত বেশি গইরগে দে এতাল্লাই। আর আঁরা যদি এবাদত ন গরিয়েরে যদি দিবালোকর মতো স্বপ্ন দেহি, আঁই যদি মোবাইল চাই চাই কিংবা লাইভ ভিডিও চাই চাই, কাতার, সৌদি আরব, ইউরোপ, আমেরিকা দেহিয়েরে যদি হই দে অয়, আঁই দেশেই ন গেই। স্বপ্নর মতো ন? স্বপ্নর মতো ন? কিন্তু দেশে কিন্তু যাইতো গেলে হতিক্কান ফন্থা আছে। পাসপোর্ট লাগে, ভিসা লাগে, প্লেনর টিকিট লাগে, প্লেনত চড়ন ফরে, তারফরে দেশ ইয়ানর কিছু নিয়ম কানুন ফালন গরি তারফরে দেশ ইয়ানত ঢুকন ফরে। ঠিক একইভাবে আল্লাহর ওলি অইবাল্লাই বুলিয়েরে আল্লাহর বেলায়েতি কিছু নিদর্শন, নিয়ামত, ফন্থা আছে। এই ফন্থা গিন অবলম্বন গরিত ফাইল্লে, তইলে নিজেই আল্লাহর ওলি বনিত ফারিবো। এতাল্লাই বুলিয়েরে, এই আঁরা যে হাজিন গইরগি, ফরজর ফাশাফাশি নফল এবাদত, এই যে দাওয়াতিন গইল্লাম, জিয়ারত গইল্লাম, জিকির গইল্লাম, সেমা মাহফিল গইল্লাম, ফাশাফাশি আঁরার মুরব্বি অল হযরতে শাহ আলী রেজা, শাহ শরবতুল্লাহ মিয়া, শাহ হাবিবুর রহমান মিয়া, পীর মাওলানা আমিনুল হক মিয়া, মুর্শিদ কেবলা মুজাম্মেল হক মিয়া রহমতুল্লাহ আলাইহির জীবনী আলোচনা গইল্যো হুজুর অলে। ইয়ানর হারনান কি? ইতারার জীবনীগিন জানিয়েরে আঁরা ইতারার প্রতি এক্কান আলাদা কানেকশন তৈরি অইবো। সুন্নি অলে আল্লার রসুলর শানমান বেশি হয় দে কিল্লাই? আল্লার রসুলর শানমান যত বেশি উনিবে, তত আল্লার রসুলর মহব্বত জারি অইবো। এই মহব্বতর মাধ্যমে নিজর জারি অইবো, নিজর নিয়ামত হাসিল অইবো। তো ইয়ো ইতারার জীবনী জানানোর মাধ্যমে এই দরবারর প্রতি, আল্লার ওলির প্রতি তোঁয়ার এক্কান কানেকশন তৈরি অইবো। তো এই কানেকশনর মাধ্যমে ওই যে আল্লার রসুল এক্কানা গরিয়েরে না, সিনার উদ্দে হাত রাহিয়েরে যে নিয়ামত সেকেন্ডর ভিতরে দি ফেলেগি, আল্লার ওলি অলর এক্কানা গরি যদি বেলায়েতি নজরে করম ফরজ অয়, অবুক, আঁর দরবারত আইয়েরে ইতে আরামর ঘুমরে হারাম গরি ফেলেগি দে, আরামর বিছানারে হারাম গরি ফেলেগি দে, ঠান্ডার ভিতরে ইতে সারা রাইত্তান নিজরে একেবারে কোরবানি গরি দিয়ে দে। এই জিনিসগান যদি শারীর যাত্তে যদি ভালা লাগি যায় গদি অয়, বেলায়েতির নজর ফরিবেল্লা আর কিছু দরকার আছে না? আছে না? আল্লাহ আঁরা প্রত্যেকরে কবুল আর মঞ্জুর গরো। আজিয়ার আসা যাওয়া এই বিষু মুবারকর সমস্ত কার্যক্রমরে আল্লার দরবারত নিয়ামতর জরিয়া হিসাবে, আঁরা গুনাগার অলর গুনাহ মাফর হাতিয়ার হিসাবে কবুল আর মঞ্জুর গরো।